بسم الله الرحمن الرحيم. الحمد لله رب العالمين، والصلاة والسلام على محمد وعلى آله وصحبه أجمعين. ކަސްޓަމްގެ އެންމެހާ މުވައްޒިފުން، ކޮމިޝަނަރ ޖެނެރަލް އޮފް ކަސްޓަމްސް މުޙައްމަދު އަސްވާން، އަދި ކަސްޓަމްސް އާ ބެހޭ މިނިސްޓަރ އޮނަރަބަލް އަޙްމަދު ޝަފީޢު، މިނިސްޓަރ އޮފް އިކޮނޮމިކް ޑިވެލޮޕްމަންޓް އަލްފާޟިލް އަޙްމަދު މުޙައްމަދު، ކަސްޓަމްގެ ކުރީގެ ކަލެކްޓަރ އޮފް ކަސްޓަމްސް އަލްފާޟިލް އިބްރާހިމް ރަޝާދު، އަދި ކަސްޓަމްގެ އެންމެހާ އިސް ވެރިން، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. އާދެ، މިއަދު އަޅުގަނޑުގެ ވެސް އެންމެ އިސް ވާޖިބަކީ ކަސްޓަމްގެ ހުރިހާ މުވައްޒިފުންނަށް މި މުއައްސަސާގެ އަހަރީ ދުވަހުގެ މުނާސަބަތުގަ ތަހުނިޔާޔާ މުބާރަކްބާދު ދެންނެވުން. އަޅުގަނޑު ވަރަށް ބޮޑަށް އުފާކޮށްފިން މިރޭ ތިބޭފުޅުންނާ ބައްދަލުކޮށްލުމުގެ ފުރުސަތު އަޅުގަނޑަށް ލިބުނީތީ. އަޅުގަނޑަށް ތިބޭފުޅުންނާ ބައްދަލުކޮށްލަން މި ފުރުސަތު އެންމެ ފަހުން ލިބިފަވަނީ މީގެ ވަރަށް ގިނަ ދުވަސް ކުރިން. އެކަމުގެ ޒިންމާ އެންމެ ފުރަތަމަ އުފުލަން ޖެހެނީ އަޅުގަނޑު. އެހެންނަމަވެސް، އަޅުގަނޑު ގަބޫލުކުރާ ގޮތުގަ، އަޅުގަނޑުގެ މަގާމުގަ ހުންނަ މީހަކު ސަރުކާރުގެ އެކި އެކި މުއައްސަސާތަކުގެ މުވައްޒިފުންނާ ވީހާވެސް ގިނަގިނައިން ބައްދަލު ކުރުމުގެ ފުރުސަތު ލިބުމަކީ، އަޅުގަނޑަށްވެސް އެބޭފުޅުން ކުރައްވާ މަސައްކަތްތަކާ، އެ މުއައްސަސާތަކުން ކުރައްވަމުން ގެންދަވާ މަސައްކަތްތައް ބޮޑަށް އޮޅުންފިލާނެ ކަމެއް. އަދި ހަމަ އެހެން ރައީސުލްޖުމްހޫރިއްޔާގެ އޮފީހުން މި މުއައްސަސާތަކަށް ދޭންޖެހޭ އެހީތެރިކަމާ އެއްބާރުލުން ދިނުމުގަ ވަރަށް ބޮޑުތަން ފަސޭހަވެގެން ދާނެ ކަމެއް. އަޅުގަނޑު މިރޭ ތިޔަބޭފުޅުންނާ ބައްދަލު ކުރެވޭތީ ވަރަށް ބޮޑަށް ފަޚުރުވެރިވެސްވަން. ސަބަބަކީ، ސަރުކާރުގެ މުއައްސަސާތަކުގެ ތެރެއިން އެންމެ ދުވަސްވީ އެއް މުއައްސަސާ ކަސްޓަމަކީ. 123 އަހަރަކީ އެއީ ކުޑަކުޑަ ދުވަސްކޮޅެއް ނޫން. ދިވެހިރާއްޖެ އިނގިރޭސީންގެ ހިމާޔަތުގެ ދަށަށް ދިއުމާ ގުޅިގެން، މި މުއައްސަސާ އޭގެ މާ ގިނަ ދުވަސްތަކެއް ނުކޮށް އުފެދިފަ މިއޮތީ. އެހެންވީމާ، ރާއްޖޭގެ ސަރަހައްދު ބެލެހެއްޓުމުގަ، ރާއްޖޭގެ ދޮރާށިތައް ބެލެހެއްޓުމުގަ އެންމެ މުހިއްމު ރޯލެއް އަދާކުރައްވަމުން ގެންދަވާ ބައެއް ކަސްޓަމްގެ އޮފިސަރުންނަކީ. މިރޭ އަޅުގަނޑުމެންނަށް އިވިގެން ދިޔަ ގޮތުން، ކަސްޓަމްގަ ވަޒީފާ އަދާކުރައްވާ މުވައްޒިފުންނަކީ އެހެނިހެން މުއައްސަސާތަކާ އަޅާ ބަލާއިރުގަ، ވަކިން ޚާއްޞަކޮށް ޤާބިލް ތަޢުލީމީ ޒުވާނުންތަކެއް އެކުލެވޭ މުއައްސަސާއެއް. އެކަމަށްޓަކާ އަޅުގަނޑު ވަރަށް ބޮޑަށް އުފާކުރަން. އަޅުގަނޑު އެންމެ ބޮޑަށް މިރޭ އުފާކުރާ އެއްކަމަކީ، މި ގިނަ ދުވަސްވީ މުއައްސަސާއަށް ވަރަށް ބޮޑު އިޞްލާޙީ ބަދަލުތަކެއް އަންނަމުންދާތީ. ކަސްޓަމްގެ ގާނޫނެއް އެކުލަވާލެވި، އެ ގާނޫނުގެ ދަށުން ހެދުނު ގަވާއިދުތަކާ އޮނިގަނޑުތަކަށް އަޅުގަނޑުމެން ހިޖުރަ ކުރާ އިރުގަ، މި މުއައްސަސާއަށް ވަރަށް މުހިއްމު އިޞްލާޙީ ބަދަލުތަކެއް އަންނަމުން މިދަނީ. އަޅުގަނޑަށް މަޢުލޫމާތު ލިބިފައިވާ ގޮތުގަ، މި ބާވަތުގެ ބޮޑު ބަދަލެއް ކަސްޓަމަށް ނުގެނެވޭތާ ވަރަށް ގިނަ ދުވަސްވުމަށްފަހުގަ ބަދަލު މި އައީ. އޭގެ މިސާލެއްގެ ގޮތުން މި މުއައްސަސާގަ މުވައްޒިފުންގެ މަގާމްތަކަށް ކުރިއެރުން ނުލިބި ވަރަށް ގިނަ ދުވަސްތަކެއް ވެފަ މިދިޔައީ. ގާތްގަނޑަކަށް އަށެއްކަ އަހަރު ވެއްޖެ ކަމަށް އަޅުގަނޑަށް މައުލޫމާތު ލިބިފަ އޮތީ. އެހެންވީމަ އެހާ ގިނަ ދުވަސްތަކަށް ފަހުގަ އަޅުގަނޑު ވަރަށް ބޮޑަށް އުފާކުރަން މިހާރު މި އަންނަ ބަދަލާ އެކީގަ މުވައްޒިފުންގެ އާ އޮނިގަނޑަށް މުވައްޒިފުންގެ މަގާމްތައް ހަމަޖެހިގެން ކަސްޓަމްގެ ހިންގުމަށް، ކަސްޓަމްގެ މެނޭޖްމަންޓަށް ވަރަށް ބޮޑު ކުރިއެރުމެއް އަންނާނެ ކަމަށް އަޅުގަނޑު ޔަގީންކުރަން. މި އާ އޮނިގަނޑުގެ ދަށުން 400އަށްވުރެ ގިނަ މުވައްޒިފުންނަށް ވަޒީފާގެ ކުރިއެރުން ލިބޭނެ ކަމަށް އަޅުގަނޑަށް މައުލޫމާތު ލިބިފަ އޮތީ. އެއީ އަޅުގަނޑު ނިހާޔަތަށް އުފާކުރާ ކަމެއް. ޚާއްޞަކޮށް އެހާ ގިނަ އަދަދެއްގެ ތަޢުލީމީ ޒުވާނުން މަސައްކަތް ކުރަމުންދާ މުއައްސަސާއެއް. އަދި އަބަދާ އަބަދު ތަޢުލީމީ ގޮތުންނާ ތަމްރީނުގެ ގޮތުން ކުރިއެރުމަށްޓަކާ މަސައްކަތް ކުރަމުން ގެންދާ ބައެއްގެ ތެރޭގަ މިދެންނެވި ކަހަލަ ވަޒީފާގެ ކުރިއެރުންތައް ނުލިބި ގިނަ ދުވަސް ވުމަކީ މުވައްޒިފުންނަށް ވަރަށް ބޮޑު ނުތަނަވަސްކަމެއް ލިބިގެންދާނެ ކަމެއް. އަދި އޭގެ ސަބަބުން މުއައްސަސާގެ ކުރިއެރުމަށް ވެސް ހުރަސްތަކެއް އެޅިގެންދާނެ ކަމެއް. އެހެންވީމަ މިދެންނެވި ސަބަބުތަކަށްޓަކާ އަޅުގަނޑު މިރޭ ވަރަށް ބޮޑަށް އުފާކުރަން މި ބަދަލުތައް އަންނަމުންދާތީ. އެނގިވަޑައިގަންނަވާނެ ފަދައިން މިއަދު އަދިވެސް އަޅުގަނޑުމެން މި ދަނީ ވަރަށް ވެސް އުނދަގޫ ފައްތަރެއްގެ ތެރޭގަ، ޚާއްޞަކޮށް އިޤްތިޞާދީ މާލީ ގޮތުން ވަރަށް އުނދަގޫ ދުވަސްވަރެއްގެ ތެރޭގަ އަޅުގަނޑުމެން ކުރިއަށް މި ދަނީ. ރާއްޖޭގެ ބަޖެޓުގެ ހާލަތު އެއްގޮތް ތިޔަބޭފުޅުން ވެސް އެނގިވަޑައިގަންނަވާނެ. އަދި ބަޖެޓަށް އަންނަމުންދާ ބަދަލުތައް ވެސް ތިޔަބޭފުޅުން އެނގިވަޑައިގަންނަވާނެ. ސަބަބަކީ މި މުއައްސަސާގެ ތެރެއިން ބަޖެޓަށް ލިބެމުން ދިޔަ ވަރަށް ބޮޑު ބައެއް ކުރިއާ އަޅާ ބަލާއިރުގަ މިހާރު ވަނީ ކުޑަވެފަ. އެ އިމްޕޯޓް އެކްސްޕޯޓް ޤާނޫނަށް އައި ބަދަލުތަކަކާ ގުޅިގެން. އެހެންނަމަވެސް، ކަސްޓަމްގެ މަސައްކަތް ދިޔައީ އަހަރަކަށްވުރެ އަހަރެއް އިތުރުވަމުން. އޭގެ ވަރަށް ރަނގަޅު މިސާލެއް، ރާއްޖެއަށް އިމްޕޯޓް ކުރެވޭ މުދަލާ އެކްސްޕޯޓް ކުރެވޭ މުދަލުގެ އަގު، އޭގެ ވެލިއު މި ވޭތުވެދިޔަ 10 ވަރަކަށް އަހަރުގެ ތެރޭގަ ގާތްގަނޑަކަށް ފަސް ގުނައަށް އިތުރުވެފަ ވާކަން. އެހެންވީމަ އޭގެން އެބަ އެނގޭ ކަސްޓަމުން ކުރަންޖެހޭ މަސައްކަތް ކުރިއަށްވުރެ މާބޮޑަށް އިތުރުވެފަ ވާކަން. އެހެންވީމަ އިތުރުވި މަސައްކަތާ އެކަށޭނަ އިޞްލާޙީ ބަދަލުތަކެއް މުއައްސަސާއަށް އައުމަކީ އެއީ ރާއްޖެއަށް ލިބިގެންދާނެ ވަރަށް ބޮޑު ކުރިއެރުމެއް ކަމަށް އަޅުގަނޑު ގަބޫލުކުރަން. މި ވޭތުވެދިޔަ ދެ އަހަރެއްހާ ދުވަހުގެ ތެރޭގަ އަޅުގަނޑުމެން މަސައްކަތް ކުރަމުން މި ގެންދިޔައީ މި ޤާނޫނު ތަންފީޒު ކުރުމަށްޓަކާ ކުރަންޖެހޭ ކަންކަން ކުރުމަށް. އަދި މިކަމުގަ ކަސްޓަމްގެ ކޮމިޝަނަރ ޖެނެރަލް އޮފް ކަސްޓަމްސް އަޅުގަނޑަށް މައުލޫމާތު ދެއްވަމުން ގެންދެވި. އަދި ކަސްޓަމްގެ ކަންކަން ހިނގަމުންދާ ގޮތް ކޮންމެސް ވަރަކަށް އަޅުގަނޑަށް އޮޅުންފިލުވާ ދެއްވަމުން ގެންދެވި. މިހާ ހަލަބޮލި ދުވަސްވަރެއް އަޅުގަނޑުމެންނަށް ކަޑަތު ކުރަން ޖެހުނު ކަމުގައި ވީނަމަވެސް، މިހާ އުނދަގޫ ދުވަސްތަކެއް އަޅުގަނޑުމެން ހޭދަކުރި ކަމުގައި ވީނަމަވެސް، އަޅުގަނޑު މަސައްކަތް ކުރީ ވީހާވެސް ބޮޑަކަށް ކަސްޓަމަށް އޭގެ ބުރަ އުފުލަން ނުޖެހޭ ގޮތަކަށް ކަންކަން ކުރުމަށް. އެހެންވީމަ، ސަރުކާރަށާ ގައުމަށް އަންނަމުން ދިޔަ ބަދަލުތަކުގެ އަސަރު ވީހާވެސް ކުޑަކޮށް ކަސްޓަމަށް ކުރާނެ ގޮތަކަށް އަޅުގަނޑު ވިސްނަމުން ގެންދިޔަ. އަޅުގަނޑުގެ އުސޫލަކީ ޕްރޮފެޝަނަލް މަސައްކަތް ކުރާ ތަންތަން ވީހާވެސް ބޮޑަކަށް ޕްރޮފެޝަނަލްކޮށް ބެހެއްޓުން. އެޔަށް ސިޔާސީ ކުލަ ނުޖެއްސުން. އެހެންވީމަ، އެގޮތަށް ކަންތައް ކުރެވޭތޯ ކަސްޓަމާ ދޭތެރޭގަ ވެސް އަޅުގަނޑު މަސައްކަތް ކޮށްފަ ހުންނާނެ. އަޅުގަނޑު މިރޭ ވަރަށް ބޮޑަށް އުފާކުރަން، ޚާއްޞަކޮށް މި ޓްރޭޑް ފެސިލިޓޭޝަން ޕެކޭޖް ތައާރަފް ކުރެއްވީމަ. އޭގެ ސަބަބުން ދިވެހި ވިޔަފާރިވެރިންނަށް ވަރަށް ބޮޑު ލުއިފަސޭހަތަކެއް ވެގެން ދާނެކަން މިރޭގެ މި ޕްރެޒެންޓޭޝަނުން އަޅުގަނޑަށް އެނގިގެން ހިނގައްޖެ. އަޅުގަނޑުގެ އުއްމީދަކީ ކުރިއަށް އޮތް ތާނގަވެސް މި ބާވަތުގެ ފަސޭހަ ކަންކަން ތައާރަފް ކުރަމުން ގެންދެވުން. ވީހާވެސް ބޮޑަކަށް ރާއްޖެއަށް މުދާ އެތެރެކުރާ، ރާއްޖެއިން ބޭރަށް މުދާ ބޭރުކުރާ ފަރާތްތަކަށް ލުއިފަސޭހަކަން ލިބޭނެ ގޮތަކަށް މަސައްކަތް ކުރަމުން ގެންދެވުން. އަދި ތިޔަބޭފުޅުންނަކީ އެ މަސައްކަތުގަ އެހީތެރިވެވަޑައިގަންނަވާ، ތިޔަބޭފުޅުންނަކީ އިތުބާރު ކުރެވޭ ފަރާތްތަކެއް ކަމުގަ ވެގެން ދިޔުން. މި މުއައްސަސާގެ މުސްތަޤްބަލް ވޭތުވެދިޔަ ތަނާ އެއްވަރަށް ޤަދަރުވެރިކަމާއެކީ، ޢިއްޒަތްތެރިކަމާއެކީ ދެމެހެއްޓެވުމަށް ހުރިހާ ބޭފުޅުން ވެސް މަސައްކަތް ކުރެއްވުން. އާދެ، މި ވޭތުވެދިޔަ ތާނގަ ކަސްޓަމަކީ ސަރުކާރުގެ އާމްދަނީއަށް ވަރަށް ބޮޑު އެއްޗެއް ހޯދާދެމުންދާ މުއައްސަސާއެއް. އެހެންނަމަވެސް ކުރިން ދެންނެވިހެން އިމްޕޯޓް އެކްސްޕޯޓްގެ ގާނޫނަށް އައި ބަދަލާ ގުޅިގެން އެ އަދަދު މާބޮޑަކަށް އިތުރުވެފައެއް ނެތް. ވޭތުވެދިޔަ ދެ އަހަރުގެ ތެރޭގަ ވަނީ ހަގީގަތުގަ ކަސްޓަމް މެދުވެރިކޮށް ލިބޭ އާމްދަނީ ދަށަށް ގޮސް. އެހެންނަމަވެސް ކުރިން ދެންނެވިހެން ކުރަމުންގެންދާ މަސައްކަތް ދިޔައީ އިތުރުވަމުން. އަޅުގަނޑު ދާދި ފަހުން މިވަނީ މި މުއައްސަސާގެ ބެލެނިވެރިކަން އެހެން ވުޒާރާއަކަށް ބަދަލުކޮށްފަ. އެކަން އެގޮތަށް ހަމަޖެއްސުމުގެ މަޤްޞަދަކީ އެއްކަހަލަ މަސައްކަތްތަކެއް ކުރާ ޔުނިފޯމްޑް ސިވިލިއަން ބައެއް އެއް ބޭފުޅެއްގެ ބެއްލެވުމުގެ ދަށަށް ގެނައުން. އެގޮތުން ރާއްޖޭގެ ސަރަހައްދު ބެލެހެއްޓުމުގެ، ރާއްޖޭގެ ދޮރާށިތައް ބެލެހެއްޓުމުގެ ޒިންމާ އެޅިފަ މިއޮންނަނީ ކަސްޓަމްގެ އިތުރުން އަދި އިމިގްރޭޝަން ޑިޕާޓްމަންޓް، ޕޮލިސް ސަރވިސް، މޯލްޑިވްސް ޕޮލިސް ސަރވިސް. އެހެންވީމަ، މި ތިން އޭޖެންސީއަކީ ވެސް މީ ސިވިލިއަން އޭޖެންސީތަކެއް. މި ޔުނިފޯމްޑް އޭޖެންސީތަކެއް. ވަކި ކަހަލަ ކްލެސިފިކޭޝަންތަކަކާ ދަރަޖަތަކެއް އެކުލެވިގެންވާ، ވަކި ކަހަލަ ޑިސިޕްލިންއެއް ހުންނަންވާ ތަންތަން. އެހެންވީމަ، މި ވިސްނުމުގަ މިނިސްޓަރ އޮފް ހޯމް އެފެއާޒްގެ ބެއްލެވުމުގެ ދަށަށް ކަސްޓަމް ބަދަލުކުރަން އަޅުގަނޑު ނިންމީ. އަދި ރާއްޖޭގެ ބޯޑާ ބެލެހެއްޓުމުގަ މިދެންނެވި ތިން މުއައްސަސާ ވަރަށް ގާތުން ގުޅިގެން އެބަ މަސައްކަތް ކުރައްވަން ޖެހޭ. ޚާއްޞަކޮށް، ރާއްޖެއަށް އެތެރެވަމުންދާ ވެއްދުން މަނާ ތަކެތި، ޚާއްޞަކޮށް މަސްތުވާ ތަކެތި އެތެރެ ކުރުމުގަ މި ތިން އޭޖެންސީގެ މަސައްކަތް، އެކަން ހުއްޓުވުމަށްޓަކާ ކުރަންޖެހޭ މަސައްކަތް ވަރަށް ބޮޑު. ދެންމެ ކޮމިޝަނަރ ޖެނެރަލް ވިދާޅުވި ފަދައިން، މިއަހަރު އެކަނިވެސް ވަރަށް ގިނަ އަދަދެއްގެ މަސްތުވާ ތަކެތި ވަނީ ކަސްޓަމުން ހިފަހައްޓާ. އެ މަސައްކަތުގަ ހިންގަންޖެހޭ ތަޙްޤީޤުތަކާ، އެކަމުގެ ފަހަތުގަ ތިބޭ މީހުންގެ މަޢުލޫމާތު ސާފުކުރުމާ، އެކަމުގެ އެކި އެކި ގުޅިފައި ހުރި ވިއުގަތައް ހޯދުމާ، އެތަކެތި ރޫޅާލުމާ، މިހެން ކުރަންޖެހޭ މަސައްކަތުގެ ވަރަށް ބޮޑު މަސައްކަތެއް އެބަ އެޅޭ. ތިޔަބޭފުޅުންގެ ދެން އޮތް ދެ އަޚް އޭޖެންސީއަށް ވެސް، ޚާއްޞަކޮށް މޯލްޑިވްސް ޕޮލިސް ސަރވިސްއާ އިމިގްރޭޝަން. އެހެންވީމާ، މި ތިން އޭޖެންސީ އެބަ ޖެހޭ ވަރަށް ގާތުން މަސައްކަތް ކުރައްވަން. މި ކޯޑިނޭޝަން އުފެއްދުމަށްޓަކާ، ޚާއްޞަކޮށް މަސްތުވާތަކެއްޗާ ބެހޭ ގޮތުން އަޅުގަނޑުމެން އުފައްދާފަ މިވަނީ ނޭޝަނަލް ޑްރަގް އޭޖެންސީ. ނޭޝަނަލް ޑްރަގް އޭޖެންސީގެ މަސްއޫލިއްޔަތެއް މި ތިން އޭޖެންސީ ރަނގަޅަށް ކޯޑިނޭޓްކޮށް، އެއްބަޔަކު އަނެއްބަޔަކަށް އެހީތެރިވެދޭ ގޮތަށް މަސައްކަތް ބައްޓަން ކުރުން. ކަސްޓަމަށް ބޭނުންފުޅުވާނެ ޕޮލިސްގެ އެހީތެރިކަން. ހަމަ އެހެން ޕޮލިސްއަށް ވެސް ކަސްޓަމްގެ އެހީތެރިކަން ބޭނުންވާނެ. ހަމަ އެގޮތަށް އިމިގްރޭޝަން ވެސް. އެހެންވީމާ، މަސްތުވާތަކެތި ރާއްޖެއަށް ވެއްދުން ހުއްޓުވުމަށްޓަކާ، އެކަން ކޮންޓްރޯލް ކުރުމަށްޓަކާ، ވަރަށް ބޮޑު ކޯޑިނޭޝަނެއް އެބަ އޮންނަންޖެހޭ. އެކަމުގެ ލީޑަޝިޕް ގާނޫނީ ގޮތުން މިވަގުތު ހަވާލުކުރެވިފަ ވަނީ ނޭޝަނަލް ޑްރަގް ކައުންސިލް، ޑްރަގް އޭޖެންސީއަށް. އެހެންވީމާ، އެ މަސައްކަތް މިހާރަށްވުރެ ރަނގަޅަށް ގެންދިއުމަށްޓަކާ މިނިސްޓަރ އޮފް ހޯމް އެފެއާޒްގެ އެހީފުޅު ވަރަށް ބޮޑަށް ބޭނުންވާނެ. އާދެ، އަޅުގަނޑު ކަސްޓަމްސް މިހާރަށްވުރެ ކުރިއެރުވުމަށްޓަކާ، ކަސްޓަމްގެ މުވައްޒިފުންނަށް މިހާރަށްވުރެ ރަނގަޅު ގޮތްތައް ހޯދުމަށްޓަކާ ކުރަންޖެހޭ މަސައްކަތްތައް ކުރުމުގަ ކޮމިޝަނަރ ޖެނެރަލްއާ އެކުގަ، މި މުއައްސަސާގެ އެކި އެކި ވެރިންނާ އެކުގަ، ރައީސުލްޖުމްހޫރިއްޔާގެ އޮފީހުން ކުރަންޖެހޭ ހުރިހާ ކަމެއް ކުރަމުން ގެންދާނެ ވާހަކަ އަޅުގަނޑު ދަންނަވަން. އެގޮތުން ފުރަތަމަވެސް މި އާ އޮނިގަނޑު ތަންފީޒް ކުރުމުގެ މަސައްކަތުގަ ރައީސް އޮފީހުން ދެވެން ހުރި ހުރިހާ އެއްބާރުލުމެއް ދޭނެ. އަދި މިނިސްޓަރ އޮފް ފިނޭންސާ ގުޅިގެން މިހާރު މި މުއައްސަސާއަށް މި އަންނަ ބަދަލުތައް ރަނގަޅަށް މެނޭޖްކޮށް، ތިޔަބޭފުޅުންނަށް ލިބިވަޑައިގަންނަވަން ޖެހޭ ކުރިއެރުމާ މުއައްސަސާއަށް ލިބެން ޖެހޭ ކުރިއެރުން ލިބިގެން ދާނެ ކަމަށް އަޅުގަނޑު ޔަގީން ކުރަން. އަޅުގަނޑުގެ އެދުމަކީ، ތިޔަ ހުރިހާ ބޭފުޅުންގެ މަސައްކަތްޕުޅުތަކުގަ ކުރިން ދެންނެވިހެން، އިޚްލާޞްތެރިކަމާ، ތެދުވެރިކަމާ އެކުގަ، ރައްޔިތުންގެ ލުއިފަސޭހަކަމަށް ވިސްނަވައިގެން މަސައްކަތްކޮށްދެއްވަމުން ގެންދެވުން. ތިޔަބޭފުޅުންނަށް މި މުއައްސަސާއަށް ގެންނަންޖެހޭ އިތުރު އިޞްލާޙުތައް ގެނައުމުގަވެސް ކަސްޓަމްގެ ވެރިން އިތުރަށް މަސައްކަތް ކުރަމުން ގެންދެވުން. އަދިވެސް އެއްފަހަރު މި އުފާވެރި ޙަފްލާގަ ތިޔަބޭފުޅުންނަށް އަޅުގަނޑު ވަރަށް ބޮޑަށް ތަހުނިޔާއާ މުބާރަކްބާދު ދަންނަވަން. އަދި ތިޔަބޭފުޅުން ތިޔަ ކުރައްވަމުން ގެންދަވާ ބުރަ މަސައްކަތަށްޓަކާ އަޅުގަނޑުގެ އަމިއްލަ ނަމުގަޔާ ސަރުކާރުގެ ނަމުގަ ތިޔަބޭފުޅުންނަށް ވަރަށް ބޮޑަށް ޝުކުރު ދަންނަވަން. އަޅުގަނޑުގެ ދުޢާއަކީ، މާތް ﷲ ތިޔަބޭފުޅުން ތިޔަ ކުރައްވާ މަސައްކަތުގަ ބަރަކާތް ލެއްވުން. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ތިޔަ އެންމެހާ ބޭފުޅުންނާ ތިޔަބޭފުޅުންގެ ޢާއިލާތަކަށް ރަޙްމަތް ލައްވާށި. ވައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲ.